আসসালামু আলাইকুম, welcome to Sylheti মিডিয়া। আজকে আছি আমি সিলেট আন্তর্জাতিক বিমানবন্দর, উসমানী আন্তর্জাতিক বিমানবন্দর সিলেট। আমরা আইছি একটু আপনারারে দেখাইরাম ঘুরাইয়া, আমরা আইছি যেবলা একজন মানুষরে নিতাম, আমার আত্মীয় স্বজন, ইখানো সবাই যেবা যারা দেখরা, সকল আত্মীয় স্বজন নিবার লাগি আইছইন। আর আপনারারে একটু দেখাইমু আজকে আর কি ঘুরা, আমরা সিলেট, আমাদের সিলেট আন্তর্জাতিক বিমানবন্দর, যেটা আর কি উসমানী বিমানবন্দর। ইখানো অনেক মানুষ আইছইন, অনেকের আত্মীয় স্বজন, বাপ, ভাই, বইন, মা, হকলরে নিবার লাগি আইছইন আর কি, অলাখান অনেক আত্মীয় স্বজন আইছইন। তে আমরা দেখাইরাম আপনারারে, ভালা থাকউক্কা। অউ দেখাইরাম আপনারারে সিলেট আন্তর্জাতিক বিমানবন্দর। আর অউ দেখউক্কা, ইটা অইলো গাড়ির পার্কিং প্লেস, অনেক বড় একটা গাড়ির পার্কিং প্লেস। আর ইখানো সব নিরাপত্তা আছে, কুনু অসুবিধা নাই। অউ অইলা আমরার উজির ভাই, আমরা তাইনে গাড়ি লই আইছি। তাইনের স্ট্যান্ড অইলা ইনাতগঞ্জ। আসলে খুব ভালা একজন ড্রাইভার, দক্ষের সাথে, খুব যত্নের সাথে তাইন গাড়ি চালাইন। আর নোয়া আছে, তাইনে কারও আছে, আপনারা যে কুনু সময় আপনারা তাইনের লগে যোগাযোগ করতে পারইন, অসুবিধা নাই। ইনাতগঞ্জ বান্দর বাজারে স্ট্যান্ড, তাইন গাড়ি স্ট্যান্ড। আর তাইন অইলা উজির ভাই, বউত মানষে চিনরা। উসমানী আন্তর্জাতিক বিমানবন্দর। বিরাট পার্কিং এরিয়া আছে ইখানো, মানে কত যাত্রী অকল আইরা ঈদ করবা, হ্যাঁ? বালা। রহমতে আলম নবী নূরে মুজাসসম। ও, পার্কিং। কত যাত্রী অকল আইরা দেখা যাইছে তার আগে। আমার, হ্যাঁ? দেখা যাইছে। উসমানী আন্তর্জাতিক বিমানবন্দর আইছি আমরা, আমরার একজন ভাইরে নিতাম আইছি। আরে নাম অখন কইরাম না, কইলে বা ঝামেলা অইতো পারে। ঝামেলা কিচ্ছু নাই। এমনে আর কি আইছইন আর কি, যে যাতে এখন কতজনে বার চাইরা, আত্মীয় স্বজন আইবা, আইলে লইয়া যাইতা আর কি। বউত জনে বার চাইরা, অউ দেখউক্কা, আমিও একজন অপেক্ষায়। আমি অখন অপেক্ষায়। আসলে আমি আছি সিলেট এয়ারপোর্ট। আসলে দেখতা পাররা আপনারা, আমার ভিডিওর মাঝে অলরেডি একজন পরিচিত মুখ হামাইছইন। আসলে আর একটু দেখাইলাম আপনারারে, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর বিদায় নিলাম কি। ইটা অইলো সিলেট উসমানী আন্তর্জাতিক বিমানবন্দর, সিলেট। ইখানো যেবা যারা আছইন সব প্যাসেঞ্জারের অপেক্ষায়। ভালা থাকউক্কা, আসসালামু আলাইকুম।